హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ మెడిసిన్ ఎక్స్పర్ట్ తెలుగు. ఈరోజు మనం చెప్పుకునే టాపిక్ వచ్చేసి ది బెస్ట్ కాఫ్ సిరప్ గురించి. ఫ్రెండ్స్, ఈ కాఫ్ సిరప్ గురించి పూర్తిగా తెలియాలంటే మీరు ఈ వీడియో మొత్తం పూర్తిగా చూడాలి. అలాగే చాలామందిలో దగ్గు వస్తుంటుంది. అది పొడి దగ్గు కావచ్చు లేదా కఫిన్తో కూడిన దగ్గు కావచ్చు. మనం పొడి దగ్గు వచ్చినప్పుడు ఒక మెడిసిన్ వాడుతుంటాం, అదే కఫిన్తో వచ్చినప్పుడు ఒక మెడిసిన్ వాడుతూ ఉంటాం. అయితే కొందరికి పొడి దగ్గుతో పాటు తెమ్మడ కూడిన దగ్గు వస్తూ ఉంటుంది. ఇలా వచ్చినప్పుడు రకరకాల మెడిసిన్ కాకుండా ఒకటే మెడిసిన్ ఉంటే చెప్పగలరని చాలామంది అడుగుతున్నారు. సో మనకు దాంట్లో ముఖ్యంగా చూసుకున్నట్లయితే గ్రిలింక్టస్ అనే సిరప్ చాలా అద్భుతంగా పనిచేస్తుంది. ఈ యొక్క సిరప్ వచ్చేసి చూసినట్లయితే దీని ప్రైజు 115 రూపాయలు ఉంటుంది. ఈ సిరప్ వచ్చేసి పొడి దగ్గు, కఫెన్తో కూడిన దగ్గు, అలాగే ముక్కు కారడం, తుమ్ములు రావడం, అలాగే కఫెన్ మొత్తం పట్టేసి ఉంటుంది కదా, అది మొత్తం ఈ సిరప్తో క్లియర్ అవుతుంది. సో ఈ సిరప్లో ఏమేమి డ్రగ్స్ ఉన్నాయో తెలుసుకుందాం. ఫస్ట్ వన్ వచ్చేసి డెక్స్ట్రోమెథాఫోరన్ హైడ్రోబ్రోమైడ్ అండ్ క్లోరోఫెనారమైన్ మ్యాలెట్, అలాగే వచ్చేసి గుయాఫెన్సిన్ అండ్ అమోనియం క్లోరైడ్. ఇలా ఈ కాంబినేషన్స్ యూజ్ చేశారు ఈ సిరప్లో. అలాగే చూసుకున్నట్లయితే ఫస్ట్ వన్ డెక్స్ట్రోమెథాఫోరన్ హైడ్రోబ్రోమైడ్ అనే డ్రగ్ ఉంటుంది కదా, ఆ డ్రగ్ ఏం చేస్తుందంటే యాక్చువల్గా దగ్గు ఉంటుంది కదా, ఆ దగ్గు రావడానికి బ్రెయిన్లో కొన్ని రిసెప్టార్స్ ఉంటాయిగా, వాటిని యాక్టివేట్ అవ్వడం వల్ల దగ్గు వస్తుంది. కాబట్టి మనం ఎప్పుడైతే ఈ సిరప్ తీసుకుంటామో అప్పుడు డెక్స్ట్రోమెథాఫోరన్ హైడ్రోబ్రోమైడ్ అనే డ్రగ్ ఆ రిసెప్టార్స్ని ఇన్యాక్టివేట్ చేస్తుంది. ఇన్యాక్టివేట్ చేయడం అంటే దగ్గు రావడం సిమ్టమ్స్ ఆగిపోయేలా చేస్తుంది. అలాగే దానితో పాటు నెక్స్ట్ వచ్చేసి డ్రగ్ క్లోరోఫెనారమైన్ మ్యాలెట్ అనే డ్రగ్ యాంటీ హిస్టమైన్ లాగా పనిచేస్తుంది. అంటే కొంతమందికి అప్పుడప్పుడు దగ్గు రావడం, అలాగే తుమ్ములు రావడం, ముక్కు కారడం, తెమ్మడ రావడం, ఇలా ఉన్నప్పుడు ఈ సిరప్ తాగడం వల్ల ఈ క్లోరోఫెనారమైన్ మ్యాలెట్ అనేది తగ్గిస్తూ ఉంటుంది. అలాగే దానితో పాటు థర్డ్ వన్ వచ్చేసి చూసుకున్నట్లయితే గుయాఫెన్సిన్ అనే డ్రగ్ దగ్గు తగ్గినప్పుడు తెమ్మడ అనేది పల్చర్ చేయడానికి పనిచేస్తుంది. అలా పల్చర్ చేయడం వల్ల దగ్గు తగ్గినప్పుడు తెమ్మడ అనేది బయటికి ఈజీగా వచ్చేదానికి ఈ డ్రగ్ ఉపయోగపడుతుంటుంది. అలాగే అమోనియం క్లోరైడ్ అనే డ్రగ్ కూడా దానికి సపోర్ట్గా పనిచేస్తూ ఉంటుంది. ఈ సిరప్ వాడడం వల్ల మంచి బెటర్ రిజల్ట్ ఇస్తుంది. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ అండ్ షేర్ చేయండి. ఇంకా మోర్ అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.